Hi everyone, welcome to our channel Nivas Info. Today topic is 10th class maths, 6th chapter, progressions. This video to paatu previous and next videos kosam video ka description check cheyandi. Meer chustunna video edaina sare aa video ka name paina meer okka sari click chesinatlayite meeku video description anedi open avutundi. Aa description lo nenu compulsory some related links isthanu. Aa links ni click cheyadam valla meer previous and next videos chudochu. Question number 2. Find first one 13th term of the AP 10 7 4. Second one 11th term of the AP minus 3 minus 1 by 2 and 2 so on. So we sambandhin chesi manam first one ki 13th term, second one ki 11th term anadi find cheyali. So first problem lo kelipodam. So manaki indulo ichindi 13th term. So manaki ichina arithmetic progression lo 10 7 4. सो मन की फस्ट टर्म सेकंड टर्म थर्ड टर्म सो फस्ट टर्म इक टेन सो गिवन फस्ट टर्म इज टेन सो मन फाइंड आउट थर्टीन टर्म सो थर्टीन टर्म मन फाइंड आउट चेयली मन की डिफरेंस अने कंपलसरी सो मन की डिफरेंस अने फाइंड आउट कॉमन डिफरेंस इज ईक्वल टू सेकंड टर्म माइनस फस्ट टर्म सो इक सेकंड टर्म एमेंटी सेवन फर्स्ट टर्म एमेंटी टेन सो सेवन माइनस टेन इज ईक्वल टू माइनस थ्री सो दिस इज द डिफरेंस सो मन की फर्स्ट टर्म डिफरेंस मन फाइंड आउट थर्टीन टर्म सो मन की फार्मूला सो जस्ट लाइक इक्वेशन मन की गुर्त मन थर्टीन टर्म फाइंड आउट एना सर चाप्टर एदना फाइंड आउट ईक्वेशन अने कंपलसरी गुर्त a n इज ईक्वल टू a प्लस n माइनस वन इंटू डी सो इक an मरी मनमेत फाइंड आउट चेलो अदे सो an n वाल्यू अब 30 अवतुदे सो हियर n इज ईक्वल टू 30 राइट सो रिप्लेस इक a वाल्यू 10 n वाल्यू 30 सो d वाल्यू माइनस 3 सो अन्नी वैल्यूस उन्नाई मन दग्गर सो रिप्लेस चेद्दाम ए 30 इज ईक्वल टू 10 प्लस एन वैल्यू 30 माइनस 1 इंटू माइनस 3 30 माइनस 1 20 अवुतुंदी अंटे 10 प्लस 29 इंटू 3 नेक्स्ट 29 इंटू 3 चेयंडी मन की इदी 29 अनेदी प्लस माइनस 3 अनेदी माइनस प्लस इंटू माइनस माइनस अवुतुंदी सो मनकु वच्चे वैल्यू माइनस लो वस्तुंदी इक्कड 10 प्लस 29 इंटू 3 87 सो 10 माइनस 87 मन के रिमेनिंग एंत माइनस 77 अदे मन की 13th टर्म सो दिस इज द आंसर नेक्स्ट इंदोने मन सेकंड वन के इंदो 11th टर्म सेम इंत प्रॉब्लम एलासा अलागे चेयली सो इंदो मन की गिवन फर्स्ट टर्म माइनस 3 सो दिस इज द फर्स्ट टर्म दिस इज द सेकंड टर्म मन फाइंड आउट 11th टर्म सो मन की इकड कॉमन डिफरेंस कावाली सो सेकंड टर्म माइनस फर्स्ट टर्म सो इक्कड़ सेकंड टर्म वच्चेसि माइनस वन बै टू सो माइनस वन बै टू अंटे सो माइनस वन बै टू ईक्वल टू जीरो पाइंट फाइव ओके राइट जीरो पाइंट फाइव इदि माइनस लो उंदि कबट्टि माइनस जीरो पाइंट फाइव अंड फस्ट टर्म इज माइनस थ्री अंटे माइनस जीरो पाइंट फाइव माइनस थ्री सो मन की रिमेनिंग एंत उंटुंदि वीटि मध्य डिफरेंस एंत प्लस टू पाइंट फाइव कन्फ्यूज अवद्दु इक्कड ओके प्लस 2.5 this is the difference now we need to find the 11th term so same formula ikkada raaskunte an is equal to a plus n minus 1 into d so ikkada n value em avutundi 11 edaithe manam find out chestunnamo n is equal to 11 right so ikkada a 11 sorry nenu inta mundu change cheyaledu ikkada 11 okay a 11 is equal to minus 3 plus 11 minus 1 इंटू 2.5 सो 2.5 अने डिफरेंस एन वाल्यू 11 ए वाल्यू माइनस 3 नेक्स्ट 11 माइनस 1 एंत 10 अवुतुंदी माइनस 3 प्लस 10 माइनस 3 प्लस 11 माइनस 1 10 इंटू 2.5 10 इंटू 2.5 25 सो माइनस 3 इंटू 25 माइनस 3 इंटू 25 नेक्स्ट माइनस 3 प्लस 25 मन की रिमेनिंग 22 ఉంటుంది ప్లస్ 22 ఉంటుంది దట్ ఇస్ a11 ఇట్స్ మీన్స్ 11th టర్మ్ దిస్ ఇస్ ద ఆన్సర్ నెక్స్ట్ క్వశ్చన్ థర్డ్ వన్ ఫైండ్ ద రెస్పెక్టివ్ టర్మ్స్ ఫర్ ద ఫాలోయింగ్ APs మనకి ఇంద 5 ప్రాబ్లమ్స్ ఇచ్చిండు ఇందులో మనం ఫైండ్ అవుట్ చేయమంటుంది ఏంటి అంటే
టర్మ్స్. సో ఫస్ట్ వన్లో ఏ టూ అడుగుతున్నాడు, సెకండ్ వన్లో ఏ వన్ అండ్ ఏ త్రీ అడుగుతున్నాడు, థర్డ్ వన్లో ఏ టూ అండ్ ఏ త్రీ, ఫోర్త్ వన్లో ఏ టూ ఏ త్రీ ఏ ఫోర్ ఏ ఫైవ్, ఫిఫ్త్ వన్లో ఏ వన్ ఏ త్రీ ఏ ఫోర్ ఏ ఫైవ్. సో మనకి ఇచ్చింది ఏంటంటే ఇక్కడ ఏ వన్ ఇచ్చిండు, ఇక్కడ ఒక్కొక్కటి తీసుకుందాం, ఒక్కొక్కటి తీసుకుని క్లియర్ ఎక్స్ప్లెనేషన్ తీసుకుందాం. సో మనం ఫస్ట్ ప్రాబ్లంకి వెళ్ళిపోదాం. ఫస్ట్ ప్రాబ్లంలో మనకి ఏ వన్ ఇవ్వడం జరిగింది 2, ఏ త్రీ ఇవ్వడం జరిగింది 26. సో మనకి ఇచ్చినవి ఏంటి అంటే ఏ వన్ అండ్ ఏ త్రీ, ఏ వన్ వాల్యూ 2 అండ్ ఏ త్రీ వాల్యూ 26. సో మనకి ఇక్కడ ఫైండ్ అవుట్ చేయమంటుంది ఏంటి, ఏ టూ ఫైండ్ అవుట్ చేయమంటుంది. సో ఏదైనా సరే మనం ఏదైనా టర్మ్ ఫైండ్ అవుట్ చేయాలంటే మనం గుర్తుంచుకోవాల్సిన లిటిల్ బిట్ చిన్న ఒక చిన్న ఫార్ములా ఏంటి అంటే ఏఎన్ ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ ఎన్ మైనస్ వన్ ఇంటు డి. సో మనం ఇక్కడ ఏఎన్ ఏదవుతుంది, ఇక్కడ ఏ టూ ఫైండ్ అవుట్ చేయమంటుంది. మనం ఫైండ్ అవుట్ చేయమంటుంది ఏంటి, అదే మనకి ఎన్ వాల్యూ అవుతుంది. సో ఇక్కడ ఎన్ ఈజ్ ఈక్వల్ టు 2, రైట్. సో ఏ వన్ వాల్యూ ఉందా, 2 ఉంది. సో ఎన్ వాల్యూ ఎంత, 2 అవుతుంది. సో డి వాల్యూ ఎంత మరి ఇక్కడ, సో డి వాల్యూ అనేది ఇవ్వలేదు. అంటే మనం ఇక్కడ ఫస్ట్ చేయాల్సింది ఏంటి అంటే డి వాల్యూ ఫైండ్ అవుట్ చేయాలి. సో డి వాల్యూ ఫైండ్ అవుట్ చేయడం కోసం మనకు యాక్చువల్గా మనకి ఇక్కడ ఇచ్చింది ఏంటి అంటే ఏ వన్ ఇచ్చిండు, ఏ త్రీ వాల్యూ ఇచ్చిండు. మనము డి వాల్యూ ఫైండ్ అవుట్ చేయాలంటే మనకి సెకండ్ టర్మ్ మైనస్ ఫస్ట్ టర్మ్, మరి ఇక్కడ సెకండ్ టర్మ్ లేదు, మనకి ఇచ్చింది ఏంటి థర్డ్ టర్మ్ ఇచ్చిండు. మరి థర్డ్ టర్మ్ను వేస్ట్ చేసుకొని డి వాల్యూ ఫైండ్ అవుట్ చేయొచ్చా, చేయొచ్చు. ఎందుకంటే మనకి ఇక్కడ దిస్ ఈజ్ ఏ త్రీ అనుకుందాం, ఓకే. ఇది మనం ఫస్టే ఏ త్రీని ఫైండ్ అవుట్ చేయాలనుకో, కానీ ఏ త్రీ మనకు వాల్యూ ఇచ్చిండు, ఏ త్రీ ఇచ్చిండు, ఏ వన్ ఇది ఏ వన్ ఏ త్రీ అనుకుంటే ఏ త్రీ ఇవ్వడం జరిగింది, ఏ వన్ ఇవ్వడం జరిగింది, ఎన్ అనేది తెలుసు, డి ఒకటి మనం ఫైండ్ అవుట్, అంటే మనము మిగతా వాల్యూస్ అన్ని ఇచ్చేసి ఏదైనా ఒక వాల్యూ మిస్ అయినప్పుడు ఆ వాల్యూ అనేది ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. సో ఈక్వేషన్ ఒకసారి అబ్జర్వ్ చేస్తే మనము ఏ త్రీ తీసుకుంటే మనం డి వాల్యూ అనేది ఫైండ్ అవుట్ చేయొచ్చు, రైట్. సో కాబట్టి నేను ఇక్కడ ఎన్ వాల్యూ ఈ సిచ్యువేషన్లో నేను ఎన్ వాల్యూ ఏం తీసుకుంటున్నాను, 3 తీసుకుంటున్నాను, రైట్. సో ఏ త్రీ ఈజ్ ఈక్వల్ టు ఏ వన్ 2, ఎన్ వాల్యూ 3, 1కి 1, డి వాల్యూ మనం ఫైండ్ అవుట్ చేయాలి, రైట్. ఇక్కడ ఏ త్రీ వాల్యూ కూడా ఇప్పుడు జరిగింది, దాన్ని రిప్లేస్ చేద్దాం. ఏ త్రీ వాల్యూ ఎంత, 26 ఈజ్ ఈక్వల్ టు 2 ప్లస్ 3 మైనస్ 1 2 అవుతుంది, 2 ఇంటూ 2 2d, రైట్. 26 ఈజ్ ఈక్వల్ టు 2 ప్లస్ 2d. ఇప్పుడు ఈ 2ని ఇక్కడ తీసుకొద్దాం, లెఫ్ట్ హ్యాండ్ సైడ్కి మూవ్ చేద్దాం. అప్పుడు ఏమవుతుంది, ఈ ప్లస్ 2 మైనస్ 2 అవుతుంది, అంటే 26 మైనస్ 2 ఈజ్ ఈక్వల్ టు 2d అవుతుంది. 26 నుంచి 2 తీసేస్తే 24 ఈజ్ ఈక్వల్ టు 2d అవుతుంది. మనకు ఓన్లీ డి వాల్యూ కావాలి కాబట్టి 2ని కూడా మూవ్ చేస్తాం. అప్పుడు 24/2 ఈజ్ ఈక్వల్ టు 2 అవుతుంది, డి అవుతుంది. 2 1 2 1 2 2 అంటే 12. సో డి వాల్యూ ఎంత, 12. సో నాకు ఇక్కడ డి వాల్యూ వచ్చింది. ఇప్పుడు డి వాల్యూ వచ్చినప్పుడు ఏ 2 అనేది ఫైండ్ అవుట్ చేయొచ్చా, చేయొచ్చు, రైట్. సో నాకు డి వాల్యూ తెలుసు కాబట్టి మళ్ళీ సేమ్ ఇదే ఫార్ములా యూజ్ చేసేసి నేను ఇక్కడ నెక్స్ట్ ఇక్కడ ఏ 3 తీసుకున్నాం కదా, ఇప్పుడు మనం ఫైండ్ అవుట్ చేసింది ఏ 2 కాబట్టి ఇక్కడ ఏ 2 తీసుకుంటాం, ఓకే. ఏ 1 ప్లస్ ఏ 1 ఎన్ మైనస్ 1 డి. సో ఏ 2 ఈజ్ ఈక్వల్ టు ఏ 1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి. సో ఏ 2 మనం ఫైండ్ అవుట్ చేయాలి, ఏ 1 తెలుసు మనకి, ఏ 1 ఈజ్ ఈక్వల్ టు 2, ఎన్ వాల్యూ 2 కాబట్టి 2 మైనస్ 1, డి వాల్యూ మనం ఇక్కడ ఫైండ్ అవుట్ చేసినాము 12. సో ఈ వాల్యూస్ అని రిప్లేస్ చేసినాం. రిప్లేస్ చేసిన తర్వాత ఇక్కడ 2 మైనస్ 1 అంటే 1, 1 ఇంటూ 12 12 అవుతుంది. కాబట్టి ఏ 2 ఈజ్ ఈక్వల్ టు 2కి 2, ఈ 2 మైనస్ 1 1, 1 ఇంటూ 12 12. సో 2 ప్లస్ 12 14, ఏ 2 ఈజ్ ఈక్వల్ టు 14. దిస్ ఈజ్ ద ఆన్సర్. నెక్స్ట్ సెకండ్ వన్, ఏ 2 ఈజ్ ఈక్వల్ టు 13, ఏ 4 ఈజ్ ఈక్వల్ టు 3, ఫైండ్ ఏ 1 అండ్ ఏ 3 అంటున్నాడు. ఇక్కడ ఏ 1 ఫైండ్ అవుట్ చేయాలి అండ్ ఏ 3 ఫైండ్ అవుట్ చేయాలి. మనకి ఇక్కడ ఇచ్చిన వాల్యూస్ ఏంటంటే ఏ 2 ఇవ్వడం జరిగింది, ఏ 4 మాత్రమే ఇవ్వడం జరిగింది. సో మీరు ఏదైనా ఇవ్వండి, మనకు ఫస్ట్ ఆ ఫార్ములా ఒకటి మీరు నోట్ చేసుకుంటే ఏ వాల్యూ అయినా ఫైండ్ అవుట్ చేయొచ్చు. ఏఎన్ ఈజ్ ఈక్వల్ టు ఏ 1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి. ఇక్కడ ఏఎన్ ఏంటి అంటే మనం ఏ 1 ఏ 3 మనం ఇక్కడ ఏది ఫైండ్ అవుట్ చేస్తున్నామో అదే మనకి ఇక్కడ ఏఎన్ అవుతుంది. అంటే ఎన్ వాల్యూ ఫస్ట్ టైం 1 అనుకోవాలి అండ్ అదేవిధంగా నెక్స్ట్ టైం 3 అనుకోవాలి. సరే మనకి ఇక్కడ ఏ 1 వాల్యూ ఉందా అంటే మరి ఏ 1 వాల్యూ లేదు, ఇక్కడ ఏ 1 వాల్యూ లేదు. పోనీ మనకి డిఫరెన్స్ ఉందా అంటే డిఫరెన్స్ అంటే మనకి ఇక్కడ 2 వాల్యూస్ లేవు. సో ఏదో ఒక వాల్యూ మనం ఫస్ట్ ఫైండ్ అవుట్ చేయగలిగితే మిగతా వాల్యూస్ అనేది ఫైండ్ అవుట్ చేయొచ్చు, రైట్. మరి ఇక్కడ డిఫరెన్స్ ఫైండ్ అవుట్ చేయడానికి పాసిబిలిటీ ఉందా, ఇక్కడ ఏ 1 ఉంది అనుకోండి లేదా ఏ ఎన్ ఉందనుకోండి, మనకు డిఫరెన్స్ ఫైండ్ అవుట్ చేయడానికి పాసిబిలిటీ ఉంటుంది, ఓకే, రైట్. ఇక్కడ ఏ 1 లేదు, అదేవిధంగా డిఫరెన్స్ లేదు. కాబట్టి ఫస్ట్ డిఫరెన్స్ ఫైండ్ అవుట్ చేయాలి అంటే ఫస్ట్ మనము ఇక్కడ ఈ ఎన్ వాల్యూ 2 తీసుకుందాం, ఎందుకంటే మనకి ఏ 2 ఇవ్వడం జరిగింది.
సో ఉన్నదాన్ని బేస్ చేసుకొని ఇక్కడ రిప్లేస్ చేస్తే మనకి ఏ వన్ కానీ ఎన్ డి వన్ కానీ డి వాల్యూ కానీ రావడానికి పాసిబిలిటీ ఉంటుంది. అంటే మనకి ఇక్కడ త్రీ వాల్యూస్ లేవు. సో ఇక్కడ వన్ వాల్యూ లేనప్పుడు మనం ఈజీగా ఫైండ్అవుట్ చేయొచ్చు మనకి ఇక్కడ త్రీ వాల్యూస్ లేవు కానీ నేను ఇక్కడ ఏఎన్ 13 అనుకుంటున్నాను. అంటే ఏ టూ ఏఎన్ ఎన్ వాల్యూ 2 అనుకుంటున్నాను. రైట్, ఈ ఫస్ట్ కేసులో ఎన్ వాల్యూ 2 అనుకుంటే అప్పుడు ఇది ఏమవుతుంది, ఏ టూ ఈజ్ ఈక్వల్ టు ఏ వన్ ఎన్ వాల్యూ 2 మైనస్ 1 ఇంటూ డి. సో ఇక్కడ ఏ టూ వాల్యూ ఎంత, 13. 13 రిప్లేస్ చేయండి, 13 ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ 2 ఇంటూ 1 ఇంటూ డీనే అవుతుంది. సో ఇక్కడ ఏ వన్ ప్లస్ డి, ఇంకా దీన్ని ఇంతకంటే ఇంకా ముందుకు తీసుకెళ్ళలేం కాబట్టి ఇది ఒక ఈక్వేషన్గా పక్కన పెట్టుకోండి. నెక్స్ట్ మనకి ఇక్కడ ఏ టూ లాగానే ఏ ఫోర్ కూడా ఇవ్వడం జరిగింది. ఇప్పుడు ఇక్కడ ఏ టూ ప్లస్లో ఏ ఫోర్ తీసుకోండి. ఓకే, ఏ ఫోర్ ఈజ్ ఈక్వల్ టు ఏ వన్, ఇక్కడ ఎన్ వాల్యూ. సో దీంట్లో నేను ఇక్కడ ఎన్ వన్ ఏఎన్లో ఏ ఫోర్ తీసుకున్నాను, ఇక్కడ ఎన్ వాల్యూ అప్పుడు ఏమవుతుంది 4 అవుతుంది. ఇన్ దిస్ సిచ్యువేషన్ ఎన్ ఈజ్ ఈక్వల్ టు 4 మైనస్ 1 ఇంటూ డి. ఏ ఫోర్ వాల్యూ ఎంత ఇప్పుడు రిప్లేస్ చేయండి, 3 ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ 4 మైనస్ 1 3 అవుతుంది. 3 ఇంటూ డి 3D. 3 ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ 3D. ఇది ఒక సెకండ్ వన్. ఇప్పుడు టూ ఈక్వేషన్స్ని బేస్ చేసుకొని మనం ఏదైనా ఒక వాల్యూ ఫైండ్అవుట్ చేయొచ్చు. సో అప్పుడు మనం ఏమి అది ఫైండ్అవుట్ చేయాలంటే మనం ఏం చేయాలి, సబ్ట్రాక్టింగ్. బై సబ్ట్రాక్టింగ్ ద బోత్ ఈక్వేషన్స్ విల్ గెట్ సంథింగ్ డి వాల్యూ ఆర్ ఏ వన్ వాల్యూ. సో ఫస్ట్ సబ్ట్రాక్ట్ చేద్దాం. ఇక్కడ 13 ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ డి, రైట్. అండ్ సెకండ్ ఈక్వేషన్ మైనస్ 3 ఈజ్ ఈక్వల్ టు ఏ వన్ ప్లస్ 3D. సో సబ్ట్రాక్ట్ చేస్తున్నప్పుడు మనం ఏం చేయాలి, సో సెకండ్ ఈక్వేషన్ యొక్క సైన్స్ అనేవి చేంజ్ చేయాలి. ఇక్కడ మైనస్ 3 ఉంది, ఇది ఏమవుతుంది ప్లస్ అవుతుంది, రైట్. నెక్స్ట్ ఈ ఏ వన్ మైనస్ అవుతుంది, ఈ 3D అనేది ఏమవుతుంది మైనస్ అవుతుంది, రైట్. సో 13 ప్లస్ మనకి ఇక్కడ యాక్చువల్గా 3 అనేది మైనస్ కాదు, ఇది యాక్చువల్గా ప్లస్. ఇది ఇప్పుడు మైనస్ అవుతుంది మనకి ఇక్కడ, 3 అనేది ప్లస్. ఓకే, సారీ ఫర్ దట్, ఇది మైనస్ అవుతుంది, రైట్. ఇప్పుడు 13 మైనస్ 3 చేస్తే మనకి 10. ఈ ప్లస్ A1 మైనస్ A1 ఈ రెండు క్యాన్సర్. సో ఇది ప్లస్ డి, ఇది మైనస్ 3D. సో డి 1D అనేది మైనస్ కాబట్టి ఇక్కడ మైనస్ 2D రిమైనింగ్, అంటే 10 ఈజ్ ఈక్వల్ టు మైనస్ 2D అనేది రిమైనింగ్ ఉంటుంది. సో నాకు ఇక్కడ డి వాల్యూ కావాలి. ఇందులో మనకి వేరియబుల్ ఓన్లీ 1 ఉంది, డి ఉంది. సో డి వాల్యూ కావాలంటే ఈ మైనస్ 2ని ఇక్కడ తీసుకెళ్తే సో 10/2 అవుతుంది అది. ఓకే, 10/2. ఇప్పుడు మైనస్ 2ని ఇక్కడ తీసుకెళ్తే ఏమవుతుందంటే 10/-2 అవుతుంది. అప్పుడు 2 1 2 5 అంటే -5 అనేది ఆన్సర్ అవుతుంది, రైట్. సో ఇక్కడ -5. సో -5 డి వాల్యూ. సో మనకి ఇక్కడ డి వాల్యూ అనేది వచ్చింది. దీన్ని మనం ఈక్వేషన్ 1లో సబ్స్టిట్యూట్ చేద్దాం. సో బై సబ్స్టిట్యూటింగ్ డి వాల్యూ ఇన్ ఈక్వేషన్ 1 వీ గెట్ A1. సో ఈ యాక్చువల్లీ దిస్ ఇస్ ద ఈక్వేషన్ 1. ఇందులో డి వాల్యూ తెలుసు, A1 మనం ఫైండ్అవుట్ చేయొచ్చు. సో ఇక్కడ డి వాల్యూ తెలిసి కూడా A1 ఈజీగా ఫైండ్అవుట్ చేయొచ్చు. అందుకే మనం ఈ డి వాల్యూని సబ్స్టిట్యూట్ చేస్తున్నాం. సో ఈక్వేషన్ మళ్ళీ ఇక్కడ ఒకసారి రాద్దాం, 13 ఈజ్ ఈక్వల్ టు A1 ప్లస్ డి. సో 13 A1 మనం ఫైండ్అవుట్ చేయాలి, డి వాల్యూ ఎంత, -5, రైట్. ఇప్పుడు ఈ మైనస్ ప్లస్ ఇంటూ మైనస్ మైనస్ డైరెక్ట్ -5 రాసుకోవచ్చు ఇక్కడ. సో ఈ -5 అనేది ఇక్కడికి వచ్చేటప్పటికి +5 అవుతుంది. అంటే 13+5 ఈజ్ ఈక్వల్ టు A1. 13+5 ఎంత, 18. సో A1 వాల్యూ ఎంత అప్పుడు, 18. సో మనం ఫస్ట్ టర్మ్ అనేది ఫైండ్అవుట్ చేసినాం. నెక్స్ట్ సెకండ్ టర్మ్. సెకండ్ టర్మ్ మనం ఏం ఫైండ్అవుట్ చేయాలి, A3ని ఫైండ్అవుట్ చేయాలి. సో టు ఫైండ్ A3 సేమ్ ఈక్వేషన్. సో ఇక్కడ ఈక్వేషన్ రాసుకోపోయినా ఏం లేదు, డైరెక్ట్ రాసుకోవచ్చు, బట్ నేను ఒకసారి ఇక్కడ రాస్తున్నాను. ఇప్పుడు ఇక్కడ A1. ఓకే, A1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి. సో A3 మనం ఫైండ్అవుట్ చేయాలి, A1 వాల్యూ ఎంత మనకి, 18, రైట్. A1 వాల్యూ ఎంత ఇక్కడ మనం ఫైండ్అవుట్ చేసినాం, దిస్ ఇస్ ద A1. సో A1 ప్లస్లో 18 రిప్లేస్ చేస్తాం, ఎన్ వాల్యూ ఏమవుతుంది, 3 అవుతుంది. ఇక్కడ ఎన్ ఈజ్ ఈక్వల్ టు 3 అవుతుంది, రైట్. అండ్ డి వాల్యూ ఎంత మనకి, -5. సో రిప్లేస్ చేయండి, A3 ఈజ్ ఈక్వల్ టు 18 ప్లస్ 3-1 -5. సో 3-1 2 అవుతుంది, 2 ఇంటూ 5 10. ఓకే, కాకపోతే ఇది మైనస్లో ఉంది కాబట్టి మైనస్లో వస్తుంది. సో A3 ఈజ్ ఈక్వల్ టు 18, 3-1 2 అవుతుంది. సో 2 ఇంటూ -5 -10 అవుతుంది. నెక్స్ట్ 18 ప్లస్
సారీ ఇది రిపీట్ వచ్చింది సో 18 మైనస్ 10 2 ఇంటూ 5 10 ఇది ప్లస్ ఇది మైనస్ కాబట్టి ఇక్కడ మైనస్ వస్తుంది సో 18 మైనస్ 10 రిమైనింగ్ మనకు ఎంత ఉంటుంది 8 ఉంటుంది దట్ ఈస్ ద వాల్యూ ఆఫ్ ఏ 3 థర్డ్ వన్ ఏ 1 ఈజ్ ఈక్వల్ టు 5 ఏ 4 ఈజ్ ఈక్వల్ టు 9 అండ్ 9.5 ఓకే 1/2 మీన్స్ 9.5 ఫైండ్ ఏ 2 అండ్ ఏ 3ని ఫైండ్ అవుట్ చేయమని సో మనకి ఇక్కడ ఇచ్చిన వాల్యూస్ ఏంటంటే ఏ 1 అండ్ ఏ 4 సో మనం ఒకసారి ఫార్ములా రాసుకుందాం ఫార్ములా రాసుకున్నట్టయితే ఏఎన్ ఈజ్ ఈక్వల్ టు ఏ 1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి సో ఇక్కడ ఎన్ వాల్యూ ఏంటంటే మనం ఏదైతే ఫైండ్అవుట్ చేయాలనో అది ఎన్ వాల్యూ అవుతుంది మనం ఫస్ట్ ఫైండ్అవుట్ చేయాల్సింది ఏంటి ఇక్కడ ఏ 2 లేదా ఏ 3 మరి ఏ 2 ఫైండ్అవుట్ చేయాలి అంటే మనకి ఇక్కడ డిఫరెన్స్ తెలిసి ఉండాలి సో మనకి ఇక్కడ డిఫరెన్స్ కూడా లేదు అంటే మనం ఫస్ట్ ఏం ఫైండ్అవుట్ చేయాలి డిఫరెన్స్ ఫైండ్అవుట్ చేయాలి మరి డిఫరెన్స్ ఫైండ్అవుట్ చేయాలంటే మనకు ఉన్న వాల్యూనే తీసుకోవాలి సో ఇక్కడ ఏ 1 ఉంది ఏ 1 అనేది ఇక్కడ ఉంది కాబట్టి ఇక్కడ ఏ 4 తీసుకోండి ఓకే ఇక్కడ ఏ 4 ఇక్కడ ఏ 1 అప్పుడు ఇక్కడ ఏ 4 అయినప్పుడు ఎన్ వాల్యూ ఏమవుతుంది 4 అవుతుంది ఇక్కడ ఎన్ ఇస్ ఈక్వల్ టు 4 అవుతుంది సో అప్పుడు డిఫరెన్స్ అనేది ఈజీగా ఫైండ్అవుట్ చేయొచ్చు సో ఏఎన్ ఇస్ ఈక్వల్ టు ఏ 4 ఏ 1 ఇస్ ఈక్వల్ టు 5 ఎన్ ఇస్ ఈక్వల్ టు 4 1కి 1 డి అనేది మనం ఫైండ్అవుట్ చేయాలి సో ఇక్కడ ఏ 4 వాల్యూ ఉంది కదా 9.5 రిప్లేస్ చేయండి 9.5 ఈజ్ ఈక్వల్ టు 5 4 మైనస్ 1 3 3 ఇంటూ డి 3D రైట్ 9.5 ఈజ్ ఈక్వల్ టు 5 ప్లస్ 3D ఈ 5ని లెఫ్ట్ హ్యాండ్ సైడ్ మూవ్ చేయండి అప్పుడు 9.5 మైనస్ 5 అవుతుంది ఇది ప్లస్ 5 మైనస్ అవుతుంది ఈజ్ ఈక్వల్ టు 3D 9.5లోంచి మైనస్ 5 చేస్తే మనకి రిమైనింగ్ 4.5 ఉంటుంది సో రైట్ హ్యాండ్ సైడ్ 3D సో మనకి డి వాల్యూ కావాలంటే 3ని కూడా లెఫ్ట్ హ్యాండ్ సైడ్ మూవ్ చేస్తే 4/5/3 అవుతుంది దాన్ని డివిజన్ చేస్తే మనకి 1.5 వస్తుంది దిస్ ఈజ్ ద డి వాల్యూ ఓకే ఇక్కడ 4.5/3 అవుతుంది రైట్ 3 1 3 1 1.5 అంటే పాయింట్ పెట్టుకుని 3 5 సో దిస్ ఈజ్ ద డి వాల్యూ సో మనం ఇప్పుడు డి వాల్యూ ఫైండ్ అవుట్ చేసినాం నెక్స్ట్ మనకి ఇక్కడ ఏ 1 తెలుసు ఎన్ తెలుసు డి తెలుసు ఎన్ ఏది మనం ఏ 2 ఫైండ్ అవుట్ చేయాలంటే ఎన్ వాల్యూ 2 అవుతుంది ఏ 3 ఫైండ్ అవుట్ చేయాలంటే ఎన్ వాల్యూ 3 అవుతుంది సో డి వాల్యూ తెలుసు కాబట్టి మనకు ఏ 2 అండ్ ఏ 3 అనేది ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు సో ఎప్పుడైనా సరే మనం ఫార్ములా గుర్తుపెట్టుకోవాలి సో మనం ఫస్ట్ ఏ 2 ఫైండ్ అవుట్ చేస్తున్నాం రైట్ ఏ 2 ఈజ్ ఈక్వల్ టు ఏ 1 వాల్యూ 5 ఎన్ వాల్యూ అప్పుడు 2 అవుతుంది ఇక్కడ ఏ 2 అన్నప్పుడు ఎన్ వాల్యూ 2 అవుతుంది రైట్ 2 మైనస్ 1 డి వాల్యూ 1.5 రైట్ ఇప్పుడు ఏ 2 ఈజ్ ఈక్వల్ టు 5కి 5 2 మైనస్ 1 1 ఇంటూ 1.5 1.5 అంటే ఇక్కడ 5 ప్లస్ 1.5 సో ఏ 2 ఈజ్ ఈక్వల్ టు 6.5 దిస్ ఈజ్ ద ఫస్ట్ 10 మనం ఫైండ్ అవుట్ చేయమన్న దాంట్లో ఫస్ట్ 1 నెక్స్ట్ మనం ఏం ఫైండ్ అవుట్ చేయమన్నాడు ఏ 3 ఫైండ్ అవుట్ చేయమన్నా టు ఫైండ్ ఏ 3 ఈజ్ ఈక్వల్ టు ఏ 1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి సో ఇక్కడ ఏ 3 ఈజ్ ఈక్వల్ టు ఏ 1 ఏంటి 5 ఎన్ వాల్యూ ఏమవుతుంది ఇక్కడ 3 అవుతుంది ఎందుకంటే ఏ 3 ఫైండ్ అవుట్ చేస్తున్నాం కాబట్టి ఎన్ ఈజ్ ఈక్వల్ టు మనకి 3 అవుతుంది సో 3 మైనస్ 1 డి వాల్యూ 1.5 సో ఏ 3 ఈజ్ ఈక్వల్ టు 5కి 5 3 మైనస్ 1 2 ఇంటూ 1.5 3 అవుతుంది రైట్ ఏ 3 ఈజ్ ఈక్వల్ టు 5 ప్లస్ 3 సో అప్పుడు 5 ప్లస్ 3 ఎంత 8 ఏ 3 ఈజ్ ఈక్వల్ టు 8 దిస్ ఈజ్ ద ఆన్సర్ నెక్స్ట్ ఫోర్త్ వన్ ఏ 1 ఈజ్ ఈక్వల్ టు -4 ఏ 6 ఈజ్ ఈక్వల్ టు 6 ఫైండ్ ఏ 2 ఏ 3 ఏ 4 అండ్ ఏ 5 సో మనకి ఇచ్చింది ఇక్కడ ఏ 1 వాల్యూ -4 అండ్ ఏ 6 వాల్యూ 6 సో వీటిని బేస్ చేసుకొని మనము ఏ 2 ఏ 3 ఏ 4 ఏ 5 ఫైండ్ అవుట్ చేయాలి ఒకసారి ఫార్ములా రాసుకుంటే ఏఎన్ ఈజ్ ఈక్వల్ టు ఏ 1 ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి సో ఫస్ట్ మనము డి వాల్యూ ఫైండ్ అవుట్ చేయాలంటే మనకి ఇక్కడ ఏ 1 వాల్యూ ఉంది సో ఏఎన్ని మనము ఏ 6 అనుకుంటే మనం డి వాల్యూ అనేది ఫైండ్ అవుట్ చేయొచ్చు సో ఇక్కడ అప్పుడు మనకు ఎన్ వాల్యూ ఏమవుతుంది ఎన్ ఈజ్ ఈక్వల్ టు నేను ఇక్కడ 6 అనుకుంటున్నాను రైట్ ఏ 6 ఈజ్ ఈక్వల్ టు ఏ 1 వాల్యూ సో నెక్స్ట్ ఏ 1 వాల్యూ -4 డైరెక్ట్ తీసేసుకోండి ఏ 1 ఎన్ వాల్యూ 6 ఇంటూ డి సో ఇక్కడ ఏ 6 వాల్యూ 6 ఏ 1 వాల్యూ -4 నేను ఇక్కడ తీసుకుంటాను ఇక్కడ 6 మైనస్ 4 6 ఈజ్ ఈక్వల్ టు -4 ప్లస్ 6 ఇంటూ 1 5 ఇంటూ డి 5D రైట్ ఇప్పుడు ఈ -4ని లెఫ్ట్ హ్యాండ్ సైడ్ మూవ్ చేస్తే +4 అవుతుంది అంటే 6 ప్లస్ 4 ఈజ్ ఈక్వల్ టు 5D సో అంటే ఇక్కడ 6 ప్లస్ 4 10 10 ఈజ్ ఈక్వల్ టు 5D సో డి వాల్యూ కావాలంటే 5ని కూడా మనం లెఫ్ట్ హ్యాండ్ సైడ్కి ట్రాన్స్ఫర్ చేస్తాం అప్పుడు 10/5 ఈజ్ ఈక్వల్ టు డి సో 10ని 5 చేత డివైడ్ చేస్తే మనకి
2 వస్తుంది. దట్ ఈస్ ద వాల్యూ ఆఫ్ డి. సో మనం డి వాల్యూ ఫైండ్ అవుట్ చేసినాం. నెక్స్ట్ మనము A2, A3, A4, A5 వాల్యూ ఫైండ్ అవుట్ చేద్దాం. ఫస్ట్ టు ఫైండ్ A2, సో ఫార్ములా An ఈజ్ ఈక్వల్ టు A1 ప్లస్ N మైనస్ 1 డి. సో నేను ఇక్కడ ఒకేసారి రాస్తున్నాను, మీరు ప్రతిసారి రాసుకుంటారా లేదా అట్ ఏ టైం రాసుకుంటారా మీ ఇష్టం. సో ఫస్ట్ మనం ఫైండ్ అవుట్ చేసింది ఏంటి, A2. సో అప్పుడు ఇక్కడ A1 వాల్యూ ఉంది, N వాల్యూ ఉంది, డి వాల్యూ ఉంది మనకి. కాబట్టి నేను రిప్లేస్ చేస్తున్నాను, A2 ఈజ్ ఈక్వల్ టు A1 వాల్యూ ఎంత మైనస్ 4, N వాల్యూ ఎంత ఇక్కడ 2 అవుతుంది మైనస్ 1, డి వాల్యూ ఎంత 2 మనం ఇంతకుముందు ఫైండ్ అవుట్ చేస్తాం. అంటే A2 ఈజ్ ఈక్వల్ టు మైనస్ 4 ప్లస్ 2 మైనస్ 1 ఇంటూ డి. సో ఇక్కడ 2 మైనస్ 1 1 అవుతుంది, 1 ఇంటూ 2 2నే అవుతుంది. సో కాబట్టి మైనస్ 4 ప్లస్ 2, మైనస్ 4కి మైనస్ 4, 2 మైనస్ 1 1, 1 ఇంటూ 2 2 అవుతుంది. మైనస్ 4 ప్లస్ 2 మనకి రిమైనింగ్ మైనస్ 2, దట్ ఈస్ ద వాల్యూ ఆఫ్ A2. నెక్స్ట్ అదేవిధంగా A3కి వెళ్దాం, సేమ్ యాస్ ఈజ్. A3 ఈజ్ ఈక్వల్ టు ఇక్కడ A1 వాల్యూ డైరెక్ట్ రాస్తున్నాను నేను ఇక్కడ మైనస్ 4 ప్లస్ ఇక్కడ 3, కాబట్టి N వాల్యూ 3 అవుతుంది, 3 మైనస్ 1, ఇక్కడ D వాల్యూ 2. నేను ఇక్కడ ఫార్ములా మళ్ళీ రాయట్లేదు, సేమ్ ఈ వాల్యూస్ని ఇక్కడ రిప్లేస్ చేస్తున్నాను. రైట్, అప్పుడు A3 ఈజ్ ఈక్వల్ టు మైనస్ 4కి మైనస్ 4, 3 మైనస్ 1 2 అవుతుంది, 2 ఇంటూ 2 4 అవుతుంది, అంటే మైనస్ 4 ప్లస్ 4. సో A3 వాల్యూ ఎంత అంటే 0. నెక్స్ట్ A4, A4 ఈజ్ ఈక్వల్ టు డైరెక్ట్ రాసేస్తున్నాను ఇక్కడ A1 వాల్యూ మైనస్ 4, N వాల్యూ 4, D వాల్యూ 2. సో నేను ఇక్కడ ఏం చేస్తాను, దీనికి ఇక్కడ రిప్లేస్ చేస్తాను. సో ఇప్పుడు A4 ఈజ్ ఈక్వల్ టు మైనస్ 4, 4 ఇంటూ 1 3 అవుతుంది, 3 ఇంటూ 2 6, కాబట్టి నేను ఇక్కడ 4 ప్లస్ 6 మైనస్ 4 ప్లస్ 6 మైనస్ 4 ప్లస్ 6, కాబట్టి రిమైనింగ్ 2, దట్ ఈస్ ద వాల్యూ ఆఫ్ A4. నెక్స్ట్ అదేవిధంగా A5 ఈజ్ ఈక్వల్ టు డైరెక్ట్ A1 వాల్యూ మైనస్ 4, N వాల్యూ 5, ఇక్కడ A5 కాబట్టి ఇక్కడ N వాల్యూ 5 అవుతుంది, 1కి 1, D వాల్యూ 2. ఇక్కడ 5 మైనస్ 1, సో A5 ఈజ్ ఈక్వల్ టు 4కి 4, 5 మైనస్ 1 4, 4 ఇంటూ 2 8, సో మైనస్ 4 ప్లస్ 8 రిమైనింగ్ ప్లస్ 4, దట్ ఈస్ ద వాల్యూ ఆఫ్ A5. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ అండ్ ప్రీవియస్ వీడియోస్ కోసం వీడియో యొక్క డిస్క్రిప్షన్ చెక్ చేయండి. మీరు చూస్తున్న ఏ వీడియోకైనా సరే ఆ వీడియో కింద వీడియో నేమ్ ఉంటుంది, ఆ నేమ్ పైన క్లిక్ చేయండి, మీకు వీడియో యొక్క డిస్క్రిప్షన్ అనేది ఓపెన్ అవుతుంది. ఈ డిస్క్రిప్షన్లో నేను నెక్స్ట్ వీడియో లింక్, ప్రీవియస్ వీడియో లింక్స్, అదేవిధంగా సమ్ రిలేటెడ్ వీడియో లింక్స్, మనం ఏదైతే చాప్టర్ గురించి డిస్కస్ చేసుకుంటామో ఆ చాప్టర్కి సంబంధించిన రిలేటెడ్ లింక్స్, మనం ఏదైతే సబ్జెక్ట్ డిస్కస్ చేసుకుంటామో ఆ సబ్జెక్ట్కి సంబంధించిన లింక్స్ అనేది నేను కంపల్సరీ ఇస్తాను. ఆ లింక్స్ని క్లిక్ చేయడం వల్ల మీరు ఆ వీడియోస్ చూడొచ్చు. ఇంతే కాకుండా నేను ఇంకా ఏమేమి వీడియోస్ చేస్తున్నాను మీరు తెలుసుకోవాలంటే మీకు ఈ వీడియో క్రింద నివాస్ ఇన్ఫో అనే ఛానల్ ఏముంటుంది, ఆ నేమ్ పైన క్లిక్ చేయండి, మీకు ఛానల్ అనేది ఓపెన్ అవుతుంది. మీకు ఇక్కడ హోమ్, వీడియోస్, ప్లేలిస్ట్ అనే ఆప్షన్స్ ఉంటాయి. మీరు ప్లేలిస్ట్ని సెలెక్షన్ చేసుకోండి. నేను ఏ టాపిక్ లేదా ఏ సబ్జెక్ట్ మీద ఏమేమి వీడియోస్ చేస్తాను అనేది మీకు ఇక్కడ ఒక గ్రూప్గా క్రియేట్ చేయబడి ఉంటాయి. అంటే పర్టికులర్ సబ్జెక్ట్ లేదా పర్టికులర్ టాపిక్ సంబంధించి ఒక గ్రూప్గా గ్రూప్స్ అనేది క్రియేట్ చేయబడి ఉంటాయి. మీరు ఫర్ ఎగ్జాంపుల్ మీకు కావాల్సిన ఇక్కడ నేమ్స్ అనేది చూస్ చేసేసి మీకు కావాల్సిన ప్లేలిస్ట్ అనేది సెలెక్షన్ చేసుకుంటే మీరు ఏదైతే ప్లేలిస్ట్ సెలెక్షన్ చేసుకున్నారో దానికి సంబంధించిన టోటల్ వీడియోస్ అనేది ఆ గ్రూప్లో ఉంటాయి. అక్కడ నుంచి కూడా మీరు నా వీడియోస్ అనేది చూడొచ్చు. థ్యాంక్ యూ సో మచ్.